আসসালামু আলাইকুম। আলাইকুম সালাম। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ। ওরে মুন্না, যেখান বাবরা ওখানউ। আমার ভাই তো ঠিক আছইন, ও একজন ভাই পাইলাম বহুত সময় পরে, আমার কটাই ভাই পাইল। আচ্ছা, ইগুলা মাছর নামগুলা কইন, আপনে যেলান কইন। ইয়া আল্লাহ, ইখান কিতা কইলায় আমারে, অখন কটাই লাখান মাততাম নি কও। এরে, ওটা অইলে মিরকা। আর? এইগুলা অইলো রউ। আর আরো যে মাছগুলা আছে? আরো কিতা? অনো আছে কিতা কিতা মাছ? পাবদা। আর ইটা কিতা? ইটারে মনে কাটা। আর ইটা কিতা? ইয়াল না গোয়াল? গোয়াল। অয়। এরে হুনো, আস্তে আস্তে কথা কই, ইনো কাস্টমার দেখরায় না নি? ইয়ার লাগি তো আমারে কই দিলা। আপনারে কইছি না আমি, কলা আছইন আগে দি দেখরায় না নি? আল্লাহ মাবুদ, ইটা কিতা কইলা আপনে? না, কিতা কইছি না আমি। হুনবায় নি? ও মাই, ও যে বড় মাছ, ইটা কেজি কতখান ওজনর কেজি অইবো? কুনটা করায়? ও, ওটা। ওটা নি? অয়। 6 কেজি অইযিবো। ওটা দেখাও না, 6 কেজি। ইটা কত টাকা দাম অইছে এই পর্যন্ত? 600 টাকা। 600 টাকা? জি অয়। কত টাকা অইলে বেচবায়? 700 টাকা অইলে বেচিলিমু। 700 টাকা অইলে বেচিলিমু। বাজার একবারে সস্তা। আর মানুষ কেমন আছইন বাজারো? খুবই কম। খুবই কম? জি। লস আছো না লাভবান আছো? লস। ইয়া আল্লাহ, লস। কিওর লাগি লস? ইয়া আল্লাহ, অখন কুনু মানুষ আয় না, করোনা ডরাইয়া। আমরার কটাই ভাইর দোকান ইটা, আপনারা যদি যেরাও দেখরা, দেশ বিদেশ থাকি অনেক ভাই বইন অকলতে দেখরা, আইলে কিন্তু অখানো আইবা, তাইনর ইখানো কিন্তু কিলার মানুষ আইরা না। আপনারা কটাই ভাইর দোকান থাকি আইয়া মাছ নিবা, ইখানো বিভিন্ন ধরনর মাছ আছে। ইয়া আল্লাহ, ডাইরেক্ট দিলাম না, যাওগি যাও আপনারা। যাওগি কইও না, আমি বাদ নাই, যাওগি যাও। আসসালামু আলাইকুম, welcome to Sylheti online channel থাকি আমি শেখ জুয়েল আহমদ এই মুহূর্তে আছি মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নর শেরপুর বাজার। ইখানো দেখতাম পাররাম, অনেক বড় বড় মাছ অকল লইয়া মানে আপনারা বইছইন, এরপরে বড় ইছাও দেখতাম পাররাম আমরা ইখানোর মাঝে লইয়া বইছইন। তবে ই যে আজকের যে বাজার, মাছর বাজার, ইখানোর মাঝে অনেক ভাই অকলতে দেখতা পাররা যে মাছ লইয়া বইছইন। কুন মাছর চাহিদা বেশি, যারা মাছ নেওয়া তাইন, কুন মাছর চাহিদা বেশি একটু কইবা? বিশেষ করিয়া এই মাছর মেলা উপলক্ষে বাঘ মাছের কোয়ালিটিটা বেশি থাকে, আর চিতল মাছ, গাগট মাছ, বোয়াল মাছ, এইগুলা মাছের বেশি চাহিদা থাকে। তো এই বাঘ ইটা সব বিক্রি অই গেছে, বড় বাঘ আছিল, আমাদের কাছেও ছিল, বড় বোয়ালও ছিল, গাগটও ছিল, ইটা সব বিক্রি অই গেছে, অনেক কাস্টমার ছিল। সবচেয়ে বেশি টেকায় কুন মাছটা বিক্রি অইছে একটু কইবা? গতকালকে বেচিলাম একটা বাঘ মাছ আমরা বিক্রি করছি, আর একটা গাগট বিক্রি করছি। বাঘ মাছ যেটা বিক্রি করছইন, কত টেকা বিক্রি করছিলা? ইটা 45,000 টেকা বেচছিলাম। 45,000 টেকা? জি। মাশাআল্লাহ। আর আরোকটা কিতা গাগট মাছ কইছিলা? 17,000 টেকা বেচছিলাম গাগট মাছ। 17,000। তো ই বাজারো সবচেয়ে বড় অউ দুইটা মাছ অউ? জি, জি। আরো আছিল, আরো আছিল, বোয়াল ছিল। মানে বড় যেগুলা মাছ, ইগুলা মানে আপনে লইয়া বইন নি না আরো ভাই অকল লইয়া আরো আছিল, আরো অনেকে আছিল। আমিও লইছি, আরো অনেকজনও লইছে। প্রায় 1 কোটি টেকার মাছ বিক্রি অইছে। আরো তো নিচে 7-8 কোটি টেকা। আমরার এই মেলা না অওয়ায় আমরার এগুলা লস অইছে। আমরার ঐতিহ্য মেলা 200 বছরর ইটা মেলা অয়, প্রতি বছর আমরার মেলা অয়। কোটি কোটি টেকার মাছ উঠে, 10-12 কোটি টেকার মাছ বিক্রি অয় এই মেলাত। এই মেলাটা ঐতিহ্যবাহী মেলাটা আমরার দিছে না সরকার থাকি, ওইটা করোনা অওয়ায় আমরা এগুলা অইছে না ভাই, বুঝছো নি? তো বর্তমানে কিতা লসো আছইন নি না লাভো আছইন? না, লসো, বউ লসো। আমরার এই এলাকাত নিচে 5-6 কোটি টেকা লস আইছে। 5-6 কোটি টেকা লস অইছে। আজকে 2 দিন ধরি মাছ বিক্রি অর না, কুনু কাস্টমার নাই তো আমরার। মেলা আইলে ইটা অপেক্ষা করি আমরা যে বাচ্চা কাচ্চা লইয়া 4টা টেকা রুজি করলে আমরা পাইমু। এইটা আমরা ঐতিহ্য গেল গিয়া কি এই করোনায়, করোনায়। তো আপনারা আশাবাদী আছইন নি যে আগামী বছর মানে যদি করোনা না অয়, যাতে করোনা না অয়, আগামী বছর আল্লাহ যদি বাঁচায়, তে আমরা রুজি করতাম পারমু, আল্লাহর হুকুম। ধন্যবাদ। তবে ভিউয়ার্স, ইখানো যেখানো দেখরা, আমি অলরেডি দুইজনর লগে মাতছি, কিন্তু মাছর বাজারর যে মাছগুলা লইয়া তারা বইছইন, ইখানো আরো মাছ অকল দেখাইমু, অনেক বড় বড় মাছ অকল আছে, একটু আপনারারে দেখানির চেষ্টা করমু। ই মাছর নাম কিতা? ইটা কাতলা মাছ। ইটার কতখান ওজন অইবো ইটা? ইটা নিচেও 15 কেজি মাছ হবে। ইটা এই পর্যন্ত কত টেকা দাম অইছে ই মাছর ইটা? দাম অইছে 8,000 টেকা। 8,000 টেকা। মানে আরো বেশি অইলে মনে হয় ইটা বেচবা? আরো বেশি অইলে বেচমু। ইটা তো মরি গেছে মনে হয়। না, ইটা তাজা মাছ আছে, তাজা মাছ আছে। ও খাবো অইছে, অখন দম গেছে। মানে কতখান আগে? ও, জিতা মাছ? জিতা মাছ। তবে ই যে বাজারো আমরা আইছি, ই বাজারো কিন্তু মানে সব সময় জিতা মাছ লইয়া তারা উঠইন। একবারে লাস্ট কত টেকা অইলে ইটা মানে সেল করি বেচিলিবা? লাস্ট ইটা 10,000 টেকা অইলে বিক্রি অইবো। 10,000 টেকা অইলে বেচিলিবা। 8,000 টেকা পর্যন্ত ই মাছ ইটার দাম অইছে। আর আপনারা জানতা পারছইন, বাঘ মাছ যেটা সবচেয়ে বড় মাছ বাজারর মাঝে, কিন্তু 45,000 টেকা করি তারা বেচছইন। এরপরে ইটা কি জাত মাছ? ইটা চিতল মাছ। চিতল মাছ। আর ও, চেংড়ি মাছ, চেংড়ি মাছ। চেংড়ি মাছর কেজি কত? চেংড়ি মাছর কেজি অইলো 600 টেকা বেচি আমরা, 700 টেকা, 600 টেকা বেচি। ইটা কিতা মেলা উপলক্ষে দাম বাড়াইছইন নি না কমাইছইন? না, মেলা উপলক্ষে দাম বাড়ছে। আর এরপরে? এরপরে আইবো 400-500 টেকা কেজি। 400-500 টেকা কেজি আইবো। তবে আরো ই বাজারো যে মাছ আছে আমি একটু দেখানির চেষ্টা করমু, আপনারা সকল লগে থাকবা। আপনারা অনেক ভাই অকল প্রবাসো আছইন, যারা দেশো মানে অনেক দিন ধরি তারা আইরা না, আপনারা ভিডিওটা শেয়ার করবা, করলে অন্যান্য ভাই বইন অকলতরে দেশর যে মাছ বাজারর রাইতকের যে সৌন্দর্য একটু আপনারা দেখবা। আসলে ই বাজারর মাঝে সবচেয়ে জিতা টাটকা মাছ লইয়া মানুষ অকল উঠইন, ই মানে খুব মানে জিতা মাছ অকল বিভিন্ন ধরনর মাছ লইয়া উঠইন, বড় বড় মাছ লইয়া উঠইন। তবে ই ইখানো আরোজন ভাই আছইন, আমি একটু তাইনর লগে মাতমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাই? ভালা ভাই। পরিচয়টা দিবা। আমার নাম মোহাম্মদ আব্দুল আলিম, আমরকোনা বাড়ি। আর ই যে মাছ, ইটা কি জাত মাছ? ইটা আইর মাছ। আইর মাছ। 12 কেজি ওজন আইর মাছ। 12 কেজি। ইটা মানে কেজি হিসাব বেচইন নি না ওলা আস্তা বেচিলাইন? আস্তা বেচিলাই, কেজি চাইলে কেজিও নেওয়া যায়। মানে কাইট্টা বেচতা পারইন? না, কাইট্টা বিক্রি অয় না। আস্তা বিক্রি অয় না। কত টেকা পর্যন্ত দাম অইছে? ইটা দাম অর 8000, 9000 টেকা। 8000, 9000 টেকা। মানে কত টেকা পাইলে ইটা বেচিলিবা? 10-11 হাজার পাইলে বেচিলিমু। 15 কেজি ওজন আইর মাছ। 15 কেজি ওজনর। আর ইটা তো গোয়াল মাছ। জি, গোয়াল মাছ। ইগুলা কিতা জিতা আনছিলা নি না? একবার জিতা আনছিলাম। এখনো তাজা আছে। এখনো তাজা আছে, জিতা মাছ। হয়। ই মাছগুলা কই থাকি আয়? ইটা চেঙ্গুয়া বিলর, এরে সাদিপুর নদীর, কুশিয়ারা নদীর মাছ, ওই তিন নদী থাকি আয় মাছ। আপনারা কালেকশন করেন মাছগুলা? জি। আপনারা দেখতা পাররা ইলিশ মাছ, ইটা ডিমালা ইলিশ নি? জি না। ডিমালা ইলিশ আছে না? জি না। ডিমালা নাই? জি, ডিমালা নাই। তবে বাজারর মাঝে কিন্তু টাটকা মাছ অকল লইয়া ভাই অকল বইছইন। এরপরে ওই দেখো, আরো দেখতা পাররা ইখানর মাঝে যে মাছ অকল লইয়া, অউ মাছটার নাম কইবা? ফাইব্বা। ফাইব্বা মাছ। ফাইব্বা। ইটার কেজি কত টেকা? ইটার কেজি 650। 650 টেকা। ইটা মেলার লাগি বাড়ছে নি না? মেলার লাগি। আর মেলার পরে ইটার কেজি কত? মেলার পরে 500, 450। মানে কেমন বিক্রি অর একটু কইবা? ভালো বিক্রি অর। কাস্টমার কেমন আছইন? কাস্টমার কম। কাস্টমার কম। ভাইরাসর লাগি। বুঝছি। তবে এলাকা ভিত্তিক যারা আছইন, এরা আইয়া নেইন না দূর দূরান্ত থাকি কাস্টমার আয়? এলাকার কাস্টমারও বেশি নেয়, দূর দূরান্ত থুড়া মানুষ। আর মেলা উপলক্ষে তো মানে অনেক মানষে জানছইন না, মাছ নেওয়াত আইছইন, ইলান কুনু মানুষ অকল আইছইন নি? কম আইছইন। কম আইছইন। মেলা অইলে তো আরো বেশি। মেলা অইলে তো জমজমাট থাকলো নে। মেলা অইলে জমজমাট থাকলো নে। তো মেলা অইলে মনে অয় ইগুলা থাকলো না নে, আরো বেশি থাকলো নে আপনার? আরো বেশি অইলে বিক্রি অই গেলো নে। ইগুলা তো মানে জিতা মাছও আনছিলা নি? সব জিতা। এখনো জিতা রইছে নি মাছগুলা? না, এখন টাটকা আছে, কি জিতা অইলে তো লড়লো নে, টাটকা আছে। টাটকা মাছ আছে। ই মাছর মাঝে কিতা কুনু ধরনর মেডিসিন টেডিসিন না, না, তার সব গাঙ্গর মাছ। একবারে পিওর মাছ। হয়। মাছর মাঝে কুনু ধরনর মেডিসিন বা কুনু ধরনর ফরমালিন ইতা কুস্তা নাই, একবারে জিতা এবং টাটকা মাছ লইয়া তারা বইছইন। ইখান থাকি যদি আপনারা শেরপুর বাজার থাকি যদি আপনারা মাছ নেইন, মাছ নিলে কিন্তু টাটকা এবং জিতা মাছ পাইবা। আর অনেক জাগাত আছে, অনেক অনিয়ম অই যায়, কিন্তু ইখানর মাঝে একবারে পিওর মাছ লইয়া আমরার এলাকার যে ভাই অকল আছইন, তারা ইখানর মাঝে মাছ বেচইন, সবটা টাটকা মাছ। ইখানর মাঝে আরো দেখতা পাররা, ওই ধরুন যে চিতল মাছ, বেশিরভাগ আমরা দেখতাম পাররাম ই বাজারর মাঝে কিন্তু চিতল মাছ লইয়াও অনেক ভাই অকল তারা উঠছইন। চিতল মাছ, এরপরে বোয়াল মাছ, এরপরে বড় চিংড়ি মাছ, বিভিন্ন মাছ লইয়া তারা উঠছইন। আসলে ক্রেতা অকল যদি মেলা থাকতো, তে মেলা থাকলে কিন্তু অনেক মানে মানুষর আগমন থাকলো নে। অখানো আরো জন মুরব্বি আছইন, তাইনর লগে একটু আমি মাতমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইটা কি জাত মাছ? গুলশা মাছ। ইগুলার কেজি কত? এগুলার কেজি 400, 450 টাকা কেজি। 400, 450 টাকা কেজি। জি। ইটা মাছ কিতা টাটকা রইছে নি না? টাটকা, টাটকা। এখনো টাটকা রইছে? এখনো টাটকা। আপনে কিতা ওগুলা লইয়া উঠছইন নি না আরো মাছ আছে? আরো আছিল মাছ, বিক্রি করছি। বিক্রি করিলিছইন? জি। আপনে আশাবাদী আছইন নি কিছুক্ষণের মধ্যে সব অবশ্যই, অবশ্যই, অবশ্যই কিছু আশাবাদী আছি। আর অউ কিতা মাছ ইটা? ইটা রুই মাছ আর এটা মিরকা মাছ। মিরকা মাছ। জি। বুঝছি। তবে ইখানো যে মাছ দেখরা, প্রত্যেক ভাইও তারার লগে মাতরাম, তারা টাটকা মাছ লইয়া তারা উঠছইন। তবে আরো জন মুরব্বি আছইন, তাইনর লগে মাতমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইটা কি জাত মাছ? ইটা কার্পু মাছ। ইটা যেমন পেট ফুলা লাগে। জি না, ইটা দেশি মাছ। ইটার মাঝে, ইটা পেটর ভিতরে কিতা ডিম আছে নি? ডিম না, তেল অইবো। ডিম অইতো না নি? ডিম অইতো না। কার্পু মাছর ডিম থাকে না নি? ডিম থাকে। ইটা ডিম থাকতো নায়? না। আপনে কিলা বুঝলা ইটার মাঝে ডিম থাকতো নায়? ডিম অইতো নায়, তে জানলাম চাচা, আপনারে কইয়া দিতাম আমি, আর আপনে নিয়া আরো কোনদে কইতা বুলে ডিম থাকবো। এসে আমি তো মিথ্যা কথা ধরা খাইমু। তবে আমি যার লগে মাতরাম, তাইন কিন্তু একেবারে গ্যারান্টি দিয়া কইরা, অনেক ভাই অকল আছইন, তারা ইলাখান বেচলে কিন্তু ডিম আছে কইয়া বেচিলাইন, বাড়িত নেওয়ার পরে তখন ডিম না তেল। কিন্তু তাইন একবারে হাছা কথা কইয়াউ তাইন দিলারা যে ইটার মাঝে কুনু কিতা নাই, ও ডিম না, ইটার মাঝে তেল। পরে তাইন বাড়িত নেওয়ার পরে যদি মহিলা অকলতরে কয় যে ইটার মাঝে ডিম, পরে ডিম পাইন না তো সমস্যা। শরম পাওয়া। গাইল দিবা। অয়। অয়, বাদে আর দিন আইলে আর আইতারা আপনার আরো। অয়, অয়। ওবায় থাকলে ওবায় দিবা না নি? অয়, অয়। ইলান অইছে নি একদিন যে ডিম কইয়া দিছো, তেল অই গেছে? না, আমি দিছি না, অইন্য জনে দিলা কইয়া। অখন কিতা করবা? বাজার ইটা আমরার এলাকার, শেরপুর বাজারর এই মানে বাজার ইটা, ইখানো হকলেউ পরিচিত ইখানোর মাঝে। তবে অউ যে দেখতা পাররা চিতল মাছ, এরপরে ইটা কি জাত মাছ? রউ মাছ। রউ মাছ, চিতল মাছ, পাইবা মাছ, মাছ তো মনে হয় আরো লইয়া উঠছিলায়। ইটা অনেক মাছ আছে চাচা, ইটা তো বেচিয়া শেষ করি দিছি। সব বেচিলাইছো? জি। তো ইগুলো মানে আশাবাদী আছইন নি বেচিলিতা পারবা? ও আল্লাহর হুকুমে কাস্টমার সামনে আছইন, বেচিলিতাম। ইনশাআল্লাহ। সবগুলা তো টাটকা মাছ। একবার টাটকা, আপনে দেখইন, অউ লরের মাছ যেটা, একবার ফ্রেশ। একবারে ফ্রেশ। কোন সময় লইয়া উঠছিলা? ইটা আসরর পরে 5টার সময় লইয়া উঠছি আমরা। 5টার সময় লইয়া উঠছিলা। তে মেলা নাই দেন, মেলা থাকলে তো মনে হয় আরো বেশি বেচতা। মেলা থাকলে তো আর প্রচুর মাছ আমরা আনলাম নে, বড় বড় মাছ আনলাম নে, বেচলাম নে। মেলা নাই করি আমরা হুরু হুরু মাছ আনছি, আইনা বাজারো বেচার লাগি। বেচার লাগি, বাজারো বেচার লাগি। তবে বারা যে কাস্টমার আছইন, মানে তারা কেমন আইছইন বাজারো? তারা তো আজকে আইছইন না বাজারো, বারা কুনু কাস্টমারই আইছইন না, তাই এলাকার কাস্টমারর গেছে বেচলাম। এলাকার কাস্টমার। আর মেলা অইলে তো বারা কাস্টমার আইলা নে, আমরা বড় মাছ আনলাম নে, আইনা বেচলাম নে। বুঝছি, বুঝছি। তবে ইখানো একজন কাস্টমার আছইন, আমি একটু তাইন লগে। আসসালামু আলাইকুম। চাচা, কুন জাগা থাকি আইছইন? মৌলভীবাজার থাকি। মৌলভীবাজার থাকি কিতার লাগি আইছইন? বেড়ান। আপনার একটু পরিচয় দিবা? কুটুম বাড়ি। মানে মাছ বাজারো দেন আইছইন, মাছ নেওয়ার লাগি আইছইন নি? ও, মাছ নেওয়ার। আমার খালু, মাশাআল্লাহ, মাশাআল্লাহ। মাছ উছ লইছইন নি? লইছি না, দেখরাম। মানে দেখরা, দাম দর অইলে লইবা। হয়। তবে মৌলভীবাজার থাকি আইছইন, আমরার খালু লাগইন, তাইন মাছ দেখরা, তবে দাম দর অইলে মাছ লইবা। আর ইটা কি জাত মাছ? মিরকা মাছ। মিরকা মাছ, এরপরে ছোট মাছ লইয়াও আরোজন ভাই বইছইন। অউ যে মাছটা, ইটার নাম কিতা? হ্যাঁ? তেলাপি। এগুলার কেজি কত? 80 টাকা। 80 টাকা কেজি? জি। আর ওগুলা কিতা পুঁটি মাছ? তা 50 টাকা বাগা। বাগা 50 টাকা। তো ইনো তো বাক্কা মাছ দেখরাম যে 50 টাকা বাগা। মাছ আছে ভাই, মাছ প্রচুর মাছ আছে। ও, প্রচুর মাছ। আসলে ইখানো যে বাগা দেখরাম আমরা 50 টাকা বাগা, ইখানো কিন্তু হিসাবো গেলে ইগুন 200 টাকার মাছ অইতো, কিন্তু ভাই একবারে কমাইয়া তাইন সেল করিলারা। ভাতিজা একজন আছইন, তাইন আইছইন অনো মাততা, তেউ তাইনরে একটু মাতাইমু। কি জাত মাছ লইয়া উঠছো ভাতিজা আইজকে? তা ব্রিগেড, সিলভার, কার্পু, হাংলা। মানে কেমন বেচা কিনা করছো? করছি বাক্কা ওই 20-15 হাজার টাকা অইবো। 20-15 হাজার টাকা, মাশাআল্লাহ। ই দোকান ইটা কিতা তুমি চালাও নি না আর কেউ আছইন? না, চাচা লগে আছইন। চাচা লগে আছইন। তবে এই যে ব্রিগেড দেন, ইগুলা কেজি হিসাব বেচো নি না আস্তা বেচো লাখান? কেজিও বেচি, টিকাও বেচি। মানে কেজি কত টাকা বেচো? 220, 200। ব্রিগেড কিতা অত বড় নি না আরো বড় বড় মাছ আছে? একটু ব্রিগেড দেখাইবা। শেষ। বড় বড় আছলো বেচিলিছি। আরো বেচিলিছো? তো ওগুলো রইছে নি না আরো আছে মাছ? না, নাই। ও যা আছে। তো মেলা দে নাই, লস অইছে নি না কাস্টমার আছে? ভালা অইছে একরকম। হ্যাঁ? ভালা অইছে, লস না লাইলে। লস নাই? না, ভালা অইছে। তবে মেলা অইলে তো মনে হয় আরো মাছ আনলা। ও, মেলা অইলে প্রচুর মাছ আইলো না, তা তো মেলা অইলে তা তো মাছ বাজারো যে অইলো না নি মেলা অইলে। মেলা অইলে তো প্রচুর বড় বড় মাছ, অনেক মাছ বাগাইত আছিল, বড় বড় গাগর আছিল, তা সব মাছ ফিরত গেছে। খাংলার কেজি কত? খাংলার কেজি 500, 450, 600। তালার মাঝে যত আছে, কত? তালার মধ্যে যত আছে, 700 টাকা দাম। 700 টাকা, 700 টাকা অইলে তো কম অইবো। কিন্তু তো বাক্কা মাছ আছে, কত অইবো খাংলা আছে ইনো? খাংলা আছে অনো 2 কেজি, 2 কেজি অইবো। মানে পিস হিসাব করলে কয়টা অইবো? পিস হিসাব করলে অনো অইবো সাত পিস আছে। সাত পিস আছে? সাত পিস। তবে খাংলা ওইগুলা টাটকা মাছ আমরা দেখতাম পারলাম। ধন্যবাদ ভাই। কমদরি ইতা মাছ মানুষ দেখার লাগি পাগল। ইতা অইছে গিয়া জিতা মাছ, খালি লড়ের মাছে। এগুলার কেজি কত? এগুলা কেজি মাত্র 220 টাকা ভাই। 220 টাকা। জি, জি। এগুলা মাছ জানেন নি, খুব স্বাস্থ্যকর মাছ। এই যে মাছ, এটা কি জাত মাছ? শিং মাছ? এটা শিং মাছ, শিং মাছ। মাছ খুব স্বাস্থ্যকর মাছ। জি, জি, এগুলা জি। কিন্তু আরো আছিল না, ওগুলো রইছে? না, আরো আছে কিছু। তুরা মনে হয় 2-3 কেজি রইছে। বেশি রইছে। বেশি রইছে? বেশি রইছে, বেশি রইছে। আর ও যেগুলা মাছ রইছে, এগুলার নাম কিতা? ও যে নাম এগুলা অইলো মখা মাছ। মখা মাছ, একটা মাছ পড়ে গেছে। জি, ওই মখা মাছ। জিতা মাছ আসলে ফালাই ফালাই পড়ি যার। জি, জি, জি। মখা মাছ। জি, জি, মখা মাছ। মখা মাছ একটু দেখাও। আসলে এই যে মখা মাছ, ই বাজারো কিন্তু সব ধরনেরও মাছ পাওয়া যায়, মখা মাছও আছে এখানোর মাঝে। আপনারা শেরপুর বাজারো যদি আইন, আইলে কিন্তু এখানো সস্তায় এবং জিতা এবং বালা মাছগুলা লইয়া যাইতা পারবা। এরপরে আরো যে বিভিন্ন মাছগুলা আছে, এটার নাম কিতা চাচা? এটা ঘাস কাপ। ঘাস কাপ। এটা কত কেজি ওজনর অইবো? এটা প্রায় 3.5 কেজি ওজনর। 3.5 কেজি ওজনর। আর কত টাকা পর্যন্ত এটা দাম অইছে? এটা দাম 570 টাকা দাম অইছে। 570 টাকা, এ তো কমও দাম অইছে। কমও দাম অইছে, মানুষ নাই তো বাজার হাটো। মানে আমরা তো মরার মাঝে। করোনার কারণে মরা। করোনার কারণে। কিতা করবা, অবস্থার উপর আমরা আছি দুনিয়া, কিতা করা, কোনো কিছু করার নাই আর। মেলাও তো এবার। না, মেলা উলা নাই তো এবার, করোনা ধরি লিছে। ই দোকানটা আস্তার আপনার নি? আরো জন আছইন? ওই দোকান ইখানোর মাঝে আরো বড় বড় যে মাছ অকল লইয়া ভাই অকল বইছইন। বিভিন্ন মাছ অকল লইয়া ভাই অকল বইছইন। ও ভাই, ইটা কি জাত মাছ? ওটা? ও বড় যেটা, সবচেয়ে বড় যেটা, এটার নাম কিতা? জি, ও সবচেয়ে বড় যেটা, এটা হইলো ঘাস কাপ। এটা কত কেজি ওজন হইব? অইবো 13-14 কেজি অইবো। এটা মানে কত টাকার মতো দাম হইছে পর্যন্ত? এ পর্যন্ত মনে করো 1600 মতো দাম অইছে। 1600? জি অয়। কত টাকা হইলে বেচবা এটা? 2000 পাইলে বেচিলিমু। 2000 পাইলে বেচিলিবা? জি অয়। তবে এখানে আরো যে মাছগুলা লইয়া, এটা আজকে মানে সবগুলা আনছি? জি অয়, সবগুলা আজকে আনছি। মানে জিতা আনছিলা? জিতা, জিতা, লড়ছে। রইছে নি এখনো? না, এখন জিতা রইছে না, আশা রাখি। হ্যাঁ, এখন তো তুলা আছে, এখন তো মরো রইছে, বুঝছেন? কোন সময় লইয়া আইছিলা এগুলা? এগুলা আমরা বিকালে লই আইছি। বিকালে? জি অয়। 4টা 8টা। পরিচয়টা একটু দিবা। জি, পরিচয় হইলো গিয়ে আমার বাড়ি মৌলভীবাজার, ঠিক আছে? কিন্তু ওই এই জায়গার থেকে ব্যবসা করি, শেরপুর থেকে ব্যবসা করি। সিরাজ আহমদ। তবে এখানো যে মাছ দেখরা, ই মাছ কইরা ভাইয়ে 2000 টেকা অইলে বেচিলিবা, এটা কিন্তু 12 কেজি ওজনর ও যে মাছ। ফোনর মাঝে অনেক সময় যে মাছ বেশি বড় মানে দেখা যার না, কিন্তু অনেক ওজনআলা মাছ এটা। এরপরে ও যে মাছগুলা, এগুলা কি জাত মাছ? এগুলো হইলো গিয়ে আইর মাছ। মানে এগুলা কেজি হিসাব, কেজি হিসাব না পিস হিসাব? না, পিসও বেশি, কেজিও বেশি। মানে এখানে তো আছে পাঁচটা মাছ, পাঁচটা। জি, ফার্স্ট টাইম আমরা 6500 চাই আর কি, ঠিক আছে? 4045 পাইলে বেচিলাই। এগুলা এত দাম কেনে মাছ এগুলা? এগুলা তো সব সময় মিলে না, বুঝছো নি? মানে ও মেলার সিজন আইলে ও সময় মিলে, ও সময় মনে করো দল পেতে আর কেউটে দেয়, ওগুলা আয়। মানে বুঝছো? জাতি মাছ নি এগুলা? জি অয়, জাতি মাছ। আর এটা কয় কেজি ওজনর চিতল? এ চিতল অই যিবো প্রায় 10-11 কেজি অইবো। চিতল কেমন বেচছেন এবার? বেচছি, প্রচুর চিতলই বেচছি, মনে হয় একটু ছোট সাইজ বেচছি। আজকে আইছে এগুলা কি বড় সাইজেরটা। কাস্টমারের চাহিদা কেমন? চাহিদা আছে মোটামুটি, খারাপ না, ভালোই। কোন মাছের চাহিদা বেশি কাস্টমারের? সব চাহিদা বেশি চিতল, গোয়াল, এরপরে রুই, ওগুলা কাতল, ওগুলার চাহিদা বেশি। বুঝছেন নি? বড় মাছ। আচ্ছা, ধন্যবাদ। তবে আরোজন ভাই আছইন, তাইনরে নয় মাতাইলাই। ভাই, আপনার পরিচয়টা দিবা, আর আপনে কিতা ও মাছ লওয়াত আইছইন নি না ফাকানিত আইছইন, একটু কইবা। আমি মাহবুব চৌধুরী সোহান। না, আমি আইছি বেড়ানিত, মাছ দেখাত মূলত উদ্দেশ্য। তো মাছ দেখে ভালা লাগে নি? ভালোই লাগে। আগামী এইবার বছর তো মাছের মেলা হইছে না, যার কারণে আমরা তো আর মাছ দেখছি না। আর প্রবাসও থাকি, যার কারণে ও মাছ দেখার উদ্দেশ্যে আসলে আওয়ার অবস্থা নাই। বেড়াইলাম আর কি। ধন্যবাদ ভাই, কিন্তু আইছইন মাছ দেখার লাগি, প্রবাসী ভাই, তবে মানে দেখিয়া তাইনর খুব ভালা লাগের, ও কারণে তাইন দেখরা। ও মাঝে মাঝে মাছ লইয়া যায়, তাইন একবারে সস্তায় মাছ বেচিলাও, ঠিক আছে না? চাচা, বিশেষ যে সময় যে গতি, বুঝছেন? চাচা, এটা খালি বাউশ। খালি বাউশ? আর এটা হইলো বাউশ। কোনটা বাউশ? ওটা বাউশ, বড়টা। বড়টা বাউশ। মানে কেমন এবার বেচা কিনা হইছে মাছর? হইছে চাচা, মোটামুটি, বাজার মান্দা তো, একবারে প্রচুর মান্দা বাজার। মেলা হইলে তো মনে হয় বাম্পার। মেলা হইলে বিকে, মানে বারাতেই মানুষ আয় তো। আর এবার বারাতে গেছেন না নি? না, বেশি ওই এলাকার মানুষ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ। ভাইর কণ্ঠ তো এবারে কটাই ভাইর লাখান কণ্ঠ। ওরে মুন্না, যেখান বাবরা ওখানউ। আমার ভাই তো ঠিক আছে, ও একজন ভাই পাইলাম বহুত সময় পর, এবারে কটাই ভাইর ফিল। আচ্ছা, এগুলা মাছর নামগুলা কইন, আপনে জিলান কইন। ইয়া আল্লাহ, ইখান কিতা কইলা আমারে, এখন কটাই লাখান মাততাম নি কও। এরে ওটা হইলে মিরকা। আর? এগুলা হইলে রৌ। আর আরো যে মাছগুলা আছে? আরো কিতা? অনো আছে কিতা কিতা মাছ? পাবদা। আর ইটা কিতা? ইটারে মনে কাটা। আর ইটা কিতা? ইয়াল না গোয়াল? গোয়াল। অয়। কটাই ওটা ডায়লগ তো না নে। এরে হুনো, আস্তে আস্তে কথা কই না, কাস্টমার দেখরায় না নি? ইয়ার লাগি তো আমারে কই দিলা। আপনারে কইছি না আমি, ওলা আছইন আগে দি দেখরায় না নি? আল্লাহ মাবুদ, ইটা কিতা কইলা আপনে? না, কিস্তা কইছি না আমি। হুনবায় নি? ও মাই, ও যে বড় মাছ, ইটা কেজি কত আন ওজনর কেজি অইবো? কোনটা করায়? ও, ওটা। ওটা নি? হয়। 6 কেজি অইযিবো। ওটা দেখাও না, 6 কেজি। ইটা কত টাকা দাম অইছে এই পর্যন্ত? 600 টাকা। 600 টাকা? জি অয়। কত টাকা অইলে বেচবায়? 700 টাকা অইলে বেচিলিমু। 700 টাকা অইলে বেচিলিমু। বাজার একবারে সস্তা। আর মানুষ কেমন আছইন বাজারো? খুবই কম। খুবই কম? জি। লস আছো না লাভবান আছো? লস। ইয়া আল্লাহ, লস। কিওর লাগি লস? ইয়া আল্লাহ, অখন কুনু মানুষ আয় না, করোনা ডরাইয়া। আমরার কটাই ভাইর দোকান ইটা, আপনারা যদি যেরাও দেখরা, দেশ বিদেশ থাকি অনেক ভাই বইন অকলতে দেখরা, আইলে কিন্তু কখানো আইবা, তাইনর ইখানো কিন্তু কিলার মানুষ আইরা না। আপনারা কটাই ভাইর দোকান থাকি আইয়া মাছ নিবা, ইখানো বিভিন্ন ধরনর মাছ আছে। আর, হ্যাঁ? অয়, বিভিন্ন ধরনর মাছ আছে। তবে কটাই ডায়লগ আরে ওটা দিবায় নি না যাইতাম কি আমরা? ইয়াল্লা, ডায়লগ দিলাম না, যাওগি যাও আপনারা। যাইনগি। ধন্যবাদ। আসলে তাইনর কথায় কথায় ও ডায়লগ। বাদ কইও না, আমি বাদ নাই, যাওগি যাও। আমরা বাজারো তো প্রচুর যানজট অইছে, তাহলে তো করোনার কোনো আশঙ্কা নাই। আপনার দোকান কোনটা? আমার দোকান ওইটা, আমার মাছ বেচা কিনি শেষ। বুঝছি। আমি প্রায় 2-2.5 লাখ টেকার মাছ বেচছি আজকে। আমি শেখ জুয়েল আহমদ এত সময় আছলাম, আর ক্যামেরাত সেজিম ভাই আছলা, আর সিলেট অনলাইন চ্যানেলর মাধ্যমে যারা জয়েন অইছইন, প্রত্যেকে, সকলরেউ জাজাকাল্লাহু খাইরান। আর অন্য দিন অন্য কুনু স্থান থাকি আজির অইমু। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।